హాయ్ నమస్తే, వెల్కమ్ టు మై ఛానల్ టేల్స్ ఆఫ్ కిచెన్. అసలు వంట రాని వాళ్ళకి కూడా వంజరం ఫ్రై చేసుకునే విధానాన్ని చూపిస్తా చూడండి. ఫస్ట్ ఒక గిన్నెలో కారం, పసుపు, సాల్ట్, కొరియండర్ పౌడర్, గరం మసాలా, కొంచెం ఆయిల్, హాఫ్ లెమన్ వేసుకొని ఒక పేస్ట్లా తయారు చేసుకోండి. ఇందులో ఆయిల్ చాలా తక్కువ యూస్ చేస్తానండి. అండ్ ఈ ఫిష్ కూడా చాలా హెల్త్కి మంచిది. తర్వాత ఫిష్కి ఆ పేస్ట్ని అప్లై చేసి ఒక హాఫ్ అన్ అవర్ మ్యారినేట్ చేసుకోండి. తర్వాత ప్యాన్ పెట్టుకొని కొంచెం ఆయిల్ వేసుకొని కరివేపాకుని అలా ఆయిల్లో ఫ్రై చేయండి. తర్వాత ఫిష్ని వేసి వేపండి. అంతే, ఎంతో అందరికీ ఇష్టమైన వంజరం ఫ్రై రెడీ. చాలా ఈజీ అండి, ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.